ด่วน มื้อนี้อีหล่าอะอายบ่ว่างเด้อ เพราะว่าคาเลี้ยงควายอยู่ในท่ง กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นคลิปที่ตะเว็นใกล้จะตกดินแล้ว ค่อยค่ำยามแลง ท่านผู้ชม อากาศบรรยากาศ มันก็เฮ็ดให้หวนคืนคิดถึงบ้านเก่า บรรยากาศแบบนี้ บ่ฮู้ว่าอยู่ทางฝั่งไทย 70 กว่าจังหวัด อากาศเป็นแนวใด สำหรับหม่องเจเบาลาวอยู่แบบนี้แหละ แนมออกทางหน้าต่าง ก็ตั้งแต่มื้อเช้านี่ยังบ่เห็นแสงแดดแม้แต่แสงเดียว ท่านผู้ชม ก็คือว่าถ้าจำบ่ผิดก็แม่นช่วงประมาณ 2 โมง ช่วงประมาณ 2 โมงแดดออกมาประมาณ 10 นาที หลังจากนั้นแดดก็หายวับไปกับตา อากาศก็ค่อนข้างว่าหนาวเย็น ท่านผู้ชมเนาะ ทักทายสบายดี มาพบมาพ้อกับข้อยในช่วงแลงๆ แบบนี้เนาะ บางคนก็กำลังเกือเป็ดเกือไก่ หดสวนผอกสวนผัก บางคนก็กำลังนึ่งข้าวนึ่งน้ำ คิดฮอดสมัยแต่กี้ ท่านผู้ชมเนาะ บ้านนอกของพวกเฮา ฮอดประมาณ 4-5 โมงแลงสิ เฮาอยู่ทั้งท่งทั้งท่า พากันหดน้ำหดใน อยู่บ้านนอกบ่มีหม่องอาบน้ำอยู่ในเฮือน ได้ต้องย่างลงไปทั้งท่าอาบน้ำอยู่ แล้วก็เหลียวหลังกลับคืนมา เห็นควันไฟออกตามแปเฮือนแต่ละหลัง ท่านผู้ชม มุงด้วยหญ้าคา โอ้ย ควันสีขาวพุ่งออกตวดๆ ก็คือเขากำลังนึ่งข้าวนึ่งน้ำ กำลังครัวคบครัวกินเนาะ ซึ่งมันสอดคล้องกับน้องอะอาย ก็ย้อนกลับคืนไปให้พวกเฮาคิดเห็นอดีตตอนพวกเฮายังเป็นเด็กน้อยเนาะ ก็ส่ำน้องอะอายแหละไปเลี้ยงงัวเลี้ยงควายอยู่ตามท่งตามท่า มื้อนี้ก็เป็นเรื่องราวเกี่ยวกับศิลปินตัวน้อยของค่าย หรือว่าของวงเสียงวิหค ท่านผู้ชม น้องอะอายนี่นะ สร้างเซอร์ไพรส์ สร้างเรื่องมหัศจรรย์ให้พวกเฮาได้ทึ่งได้อึ้งตลอดเวลาเนาะ บ่เว้นวันเลย ถ้าบ่ไปกลกะปูก็ลงท่งหาเขียด ถ้าบ่ไปหาเขียดก็ชวนย่าพากันไปปีนเอาใบขี้เหล็ก เห็นบ่ล่ะ ย่าน้องอะอาย ย่าลำนี่ก็บ่ธรรมดาเด้ ปีนต้นไม้ก็ได้ อายุอานามส่ำนี้ หุ่นก็บ่แม่นผอมๆ ขึ้นต้นไม้ ปีนต้นไม้ ความเก่ง บอกว่าแล้วอะอายได้ผู้ใด เขาว่าอะอายคือกับลิงน้อยว่าซั่น ดื้อคือลิงน้อย บ่แม่นได้นิสัยย่าลำเต็มๆ เนาะ ท่านผู้ชมเนาะ ขึ้นต้นไม้ กลกะปู หากบหาเขียด ซ้ำบ่หนำยังลุยตม ลุยโคลน ไปเอาปูเอาปลามาก็ได้บัดนี้ ความเก่งอะอายแล้ว อันคลิปที่ไปเลี้ยงงัวเลี้ยงควายนี่นะเนาะ เห็นตลอด แต่ส่วนใหญ่แล้วน้องอะอายจะไปหาหมู่หาพรรคหาพวก หาเพื่อนตนเองซื่อๆ เพื่อนตนเองกำลังเลี้ยงอยู่ ก็เลยเข้าไปแวะทักทายหมู่คู่เนาะ แต่ว่าครั้งนี้นี่น้องอะอายเป็นคนไปเลี้ยงเองเด้ บ่ฮู้ว่าควายที่น้องอะอายเลี้ยงนี่เป็นของผู้ใด เป็นของหมู่คือเก่าบ่ หรือว่าเป็นของคนไทบ้านอ้อมข้างเนาะ ท่านผู้ชมเนาะ จับเชือกซูเปอร์สตาร์ลงท่งเลี้ยงควาย พอแต่ว่างเนาะ ท่านผู้ชมเนาะ มื้อนี้บ่ฮู้ว่ามีทำการแสดงอยู่หม่องใด วงเสียงวิหควงใหญ่เนาะ ท่านผู้ชมเนาะ แต่ว่าถึงจั่งใดก็ตามแหละ น้องอะอายตอนเช้าๆ นี่ก็เห็นเขานอนหลับสูดๆ อยู่ทางรถเนาะ พอแต่นอนตื่นขึ้นมากระโดดลงท่งลงท่า ไปเลี้ยงงัวเลี้ยงควาย มันหาไสได้ ข้อยถามดู อันศิลปินคนอื่นแท้ก็สิมีอยู่บางครั้งบางคราว เฮ็ดเอาคอนเทนต์ เฮ็ดเอาหน้า เฮ็ดเพื่อให้มันมีกระสงกระแส แต่น้องอะอายบ่เลย บ่แม่นคอนเทนต์ บ่แม่นกระสงกระแส คือน้องอยู่ในกลางดินกินกลางทราย อยู่ในโคลนตม อยู่ในกลิ่นสาบควาย คือชั่วโมงใดว่าง คือน้องจะแล่นลงท่งลงท่า ไปเบิ่งงัวเบิ่งควาย เบิ่งฮูกะปู เบิ่งขาบเคิบขาบเขียด เบิ่งปลาคอกปลาค้อน หม่องใดเป็นตามาเอา มื้อหน้าก็มาเอา เบิ่งติล่ะ นิสัยคนเฮา โอ้ย บ่คิดบ่ฝันว่าเด็กน้อยส่ำนี้ก็สิมี เขาเอิ้นว่าเป็นตาฮัก เป็นตาแพง ฮู้สัมมาคารวะ ฮู้ทำมาหากิน หาเงินก็เป็น หากินก็เก่ง เลี้ยงงัวเลี้ยงควายแทนพี่แทนน้องก็ได้เนาะ ไปเบิ่งคลิปนี้สั้นๆ ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไปเนาะ ไผเห็นคลิปนี้แล้ว มีคำตำหนิติชม มีคำคิดคำเห็นแนวใด อยากตำหนิติชม อยากชื่นชมศิลปินตัวน้อยคนนี้ ในใจพวกเจ้าเห็นแล้วมีความคิดแนวใด พวกเจ้าก็สามารถคอมเมนต์มาใต้คอมเมนต์ มาแลกเปลี่ยนบทเรียนนำเจบ่าวลาวได้เนาะ เอ้า ไปเบิ่งซะก่อน คลิปสั้นๆ แล้วจึงมาพ้อกัน นางเอกมาเลี้ยงควาย 2 นิ้วแน่ อ๋อ จอด ได้ไปใช้ มันอาจจะเป็นคลิปสั้นๆ แต่ว่ามันมีความหมาย มันบ่งบอกถึงนิสัยใจคอ ท่านผู้ชม บ่งบอกถึงภูมิหลังว่าบุคคลนี้เติบใหญ่ใหญ่โตมาได้จั่งใด ก่อนจะมีมื้อนี้มา น้องเคยผ่านผ่าจุดใดมาก่อน เฮาสามารถเบิ่งภาพภูมิหลังได้เนาะ แล้วศิลปินคนนี้นะ เติบใหญ่ใหญ่ก้าหน้าบานขึ้นมา ข้อยคิดว่า ไผเอาไปอยู่ ไผเอาไปดูแล คนนั้นจะบ่มีวันผิดหวังเป็นอันขาด โดยเฉพาะคือบอสนก แล้วก็ทั้งบอสนุ สองบอสนี่ เขาสายตาหลักแหลมเนาะ คิดบ่ผิดเลยที่ว่าตัดสินใจเอาน้องอาอายมาดูแล มารักษา มาเลี้ยงใหญ่เนาะ มาฝึกสอนเนาะ แต่ว่าน้องอาอายเพิ่นก็มีพรสวรรค์อยู่แล้ว เพิ่นมีพรสวรรค์มาตั้งแต่ยังน้อยๆ พุ้นละ ซึ่งย่าลำเป็นผู้บอก เป็นผู้สอน เป็นผู้สนับสนุนมาตั้งแต่น้อยๆ แล้วมาอยู่ทั้งบอสนก พงศกร ก็บ่ได้สอนอิหยังมากมายเนาะ เพียงแต่บอกหั้นบอกนี่ สอนเล็กๆ น้อยๆ น้องมีคนที่ความจำดีเลิศ มีสายตาที่แหลมคม บอกน้อยเดียว เหลือนั้นน้องจะสังเกตเอา จะสังเกต จะเบิ่งเอา เบิ่งและจื่อและจำ แล้วก็ไปเฮ็ดตาม ในที่สุดน้องก็เก่ง สังเกตเบิ่งว่าเก่งกว่าทุกคนในวงด้วยซ้ำไป ท่านผู้ชม ศิลปินเนาะ นางเอกประจำวง เป็นผู้หลักผู้ใหญ่หั้นนะ ก็ยังบ่มี FC มากหน้าหลายตาคือน้องอาอายด้วยซ้ำไป เพราะอิหยัง เพราะ FC ของน้องอาอายเขามักความเป็นสมถะ เขามักในความพื้นบ้าน ทุกมื้อนี่พวกเจ้าสังเกตบ่ สังเกตเบิ่งเน็ตไอดอลบ่ พวกเจ้าสังเกตเบิ่งบ่ว่าจะเป็นฝั่งลาวหรือฝั่งไทย ถ้าคนใดที่เฮ็ดเลิศ เฮ็ดหรู เฮ็ดว่าตัวเองมีความสามารถ คนจะบ่ค่อยติดตาม คนจะบ่สนับสนุน ถ้าผู้ใดเฮ็ดแบบบ้านๆ นุ่งโส่งขาด เสื้อขาด แบบว่าลักษณะคือนำเสนอความเป็นจริงของชีวิตตนเอง ให้คนอื่นรับรู้ คนนั้นแหละจะโด่งจะดังและกลายเป็นเน็ตไอดอล อยู่ทั้งประเทศลาวนี่ก็มีหลายคน โดยเฉพาะคือสาวพร ยกตัวอย่างให้ฟัง ถ้าไผบ่ฮู้ บ่าวแม็ก สาวพร ก็มีชื่อมีเสียงกลายเป็นเน็ตไอดอลประเทศลาว ก็ย้อนว่าเฮ็ดแบบพื้นบ้าน นิสัยใจคอตนเองเป็นแนวใด ตนเองกินอยู่คือแนวใด ละเวอะละวะแนวใด ก็เอาออกมาเลย เอาความจริงชีวิตการเป็นอยู่ของตนเอง เอาออกมานำเสนอ เอามาเป็นจุดขาย ในที่สุดกระโด่งกระดังกลายเป็นเน็ตไอดอล ทุกมื้อนี้มันเป็นแนวนี้แหละ เฮ็ดเลิศเฮ็ดหรู คนบ่ค่อยนิยมแล้ว เพราะฉะนั้นน้องอาอายก็คือหยัง คือขายความเป็นตัวตน ความเป็นบ้านๆ ชีวิตจริงของน้องอาอาย ก่อนจะใหญ่ ก่อนจะมาอยู่ในวงการ ก็เป็นแบบนี้ น้องก็อยู่กลางดินกินกลางทราย อยู่กับโคลนกับตม อยู่กับงัวกับควาย อยู่กับสวนเผือกสวนมัน น้องขายแบบนี้แหละ มันจึงกลายให้มีคนฮักคนแพง แล้วก็มี FC เต็มบ้านเต็มเมือง บ่ว่าจะอยู่ทางฝั่งไทยแล้วก็ฝั่งลาว นั่นเองเนาะท่านผู้ชมเนาะ เอ้า คลิปนี้ก็น่าจะบ่มีอิหยังหลาย เอาเรื่องราวการเคลื่อนไหวของน้องอาอายมาฝากมาต้อนมาฝากฝั่ง FC แฟนคลับ เอาไว้เพียงส่ำนี้เนาะ เพราะข้อยเบิ่งแล้วมันก็คือว่าเป็นตาสนับสนุนเนาะ เด็กหญิงคนนี้ ศิลปินคนนี้ ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งมาใต้คอมเมนต์ได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี